มาเข้าครัวนำกันเด้อพ่อแม่พี่น้อง มื้อนี้ก็เป็นเมนูอีกเมนูหนึ่งที่ว่าสองพ่อลูกหรือว่าทั้งลูกทั้งผัวมักกินว่าซั่นซะ เป็นเมนูมันฝรั่งทอด แล้วก็กินกับสเต็ก สเต็กก็แบบทอดฮ้อนๆ แล้วก็กินเลย เสิร์ฟฮ้อนๆ ว่าซั่นซะ มื้อนี้ข้อยก็เลยแบบว่า ตอนแรกก็ว่าจิบ่เฮ็ดเนาะ แต่ว่าลูกผัวบอกว่า ก็โดนเติบแล้วบ่ได้เฮ็ดว่าซั่นซะ ข้อยซื้อเนื้อมาสามชิ้นเด้อพี่น้อง แต่ว่าข้อยก็แยกไปชิ้นหนึ่ง ชิ้นนั้นก็ข้อยไปเฮ็ดลาบกิน ก็แซ่บคือกันเด้ ส่วนหลายก็จิเฮ็ดแบบออกสไตล์ลาวๆ แด่จักหน่อย แล้วก็ถ้าหากว่าลูกผัวอยากกินออกสไตล์แบบสเปน ข้อยก็แยกออกมาเฮ็ด แยกว่าซั่นซะ ประมาณว่า ซื้ออาหารมาแบบเดียวกัน แต่ว่าต้องมาเฮ็ดแยก เพราะว่าหยัง มักบ่คือกันพี่น้อง มื้อนี้มันฝรั่งนี่ก็ทอดประมาณสองหน่วยสองชิ้นเด้อ ก็กะเอาพี่น้อง เพราะว่าหยัง ถ้าหากว่ากินสองคนนี่ข้อยก็จะทอดสองหัว ข้อยก็จะบ่ทอดหลายเด้ มันก็จะพอดีว่าซั่นซะ เพราะว่าเป็นอาหารมื้อคืนแด่ ก็ส่วนหลายก็บ่ได้กินหลายว่าซั่นซะเนาะ เพราะว่ากินอาหาร กินแบบจุกๆ หลาย มันก็ค่อนข้างจะอยู่ยาก ถ้าหากว่ากินแบบประมาณว่าเนื้อคนละชิ้น หรือว่าทอดมันฝรั่งนี่คนละหัวจั่งซี้น่ะเนาะ แล้วก็กินโยเกิร์ต กินพวกผลหมากผลไม้แทน เพราะว่ามื้อคืนกินหลายมันก็ค่อนข้างจะอยู่ยาก เพราะว่าทางนี้ก็เนาะ ถ้าหากว่าเป็นมื้อคืนนี่ก็จะกินน้อยโลดใด แต่ส่วนหลายก็บ่ได้กินดอก บ่ได้กินดุว่าซั่นซะ มื้อคืนก็ได้ กินแบบพวกนงพวกเนื้อ แต่ว่าก็คือว่าหั้นล่ะเนาะ โดนๆ กินเทื่อหนึ่ง แต่ว่ากินเทื่อใดนี่ก็แซ่บยามนั้นพี่น้อง ก็คือว่าหั้นล่ะเนาะ เป็นเมนูที่แบบว่าผู้ใดก็ค่อนข้างจะมักทอดมันฝรั่ง อันนี้ก็เป็นเนื้อที่ว่าข้อยซื้อมาเด้อพี่น้อง ซื้อมาในราคา 1 กิโลประมาณ 23 ยูโรว่าซั่นซะ ประมาณ 800 กว่าบาทว่าซั่นซะเนาะ ข้อยก็ซื้อมาสามชิ้น สามชิ้นนี่ก็บ่ฮอด 10 ยูโรซ้ำดอก ประมาณ 200 กว่าบาทนี่แหละ สามชิ้นก็ได้ แต่ว่าก็มันก็ค่อนข้างจะแพง แต่ว่ามันก็แซ่บเด้อพี่น้อง เนื้ออยู่ทางนี้ค่อนข้างจะแพง จะแพง แล้วเวลาทอดนี่ก็ห้ามทอดแบบว่าจนกรอบจนไหม้เด้อ ใช้ไฟแฮงๆ ตั้งข้างหม้อกระทะ ใส่น้ำมัน เปิดไฟแฮงๆ แล้วเอาเนื้อนี่ลงไป ลงไปนี่ก็ใช้เวลาประมาณ 1 นาทีนี่แหละ บางเทื่อก็บ่ฮอด ถ้าหากว่าไฟฮ้อนจัดหลายก็ แล้วก็กลับด้าน ประมาณว่าข้างนอกแบบเป็นสีแบบคล้ายๆ ไหม้ แต่ว่าก็บ่ได้ไหม้ แต่ว่าข้างในก็ยังเป็นเนื้อฉ่ำๆ อยู่หั้นนะพี่น้อง เฮือนหลังนี้กินประมาณนี้แหละ แต่ว่าเฮือนอื่นก็บ่ฮู้ แต่ถ้าหากว่าข้อยทอดกินเองนี่ค่อนข้างจะกรอบจะฉ่ำเลยล่ะพี่น้อง กรอบจนแบบว่าแข็งว่าซั่นซะ แต่ว่าหั้นทอดให้ลูกให้ผัวนี่ค่อนข้างจะพิถีพิถันแด่หน่อยหนึ่ง ทันหยาบแด่ แล้วหรือว่ากรอบแด่นี่ก็ประมาณว่าซื้อมาให้หยังประมาณนั้นว่าซั่นซะเนาะ ถ้าหากว่าทอดสุกๆ นี่บ่ค่อยอยากกินเด้ เพราะว่ามันเสียรสชาติของเนื้อ เห็นบ่ อันนี้ก็จะเป็นหน้าตาที่ว่าทอดแล้วพี่น้อง หลังจากทอดแล้วผู้ใดอยากให้เนื้อแซ่บเด้อพี่น้อง อยากให้เนื้อแซ่บเนื้อฉ่ำ เอาน้ำมันที่เฮาทอดนั่นน่ะเทลงไป เห็นบ่ อันนี้ก็เป็นของลูกชาย เห็นบ่ ข้างในมันยังแบบว่าเป็นสีแบบแดงๆ อยู่